ได้แบบนี้ จักสิไปอ่านจังได๋ มันบ่แน่นอน ข้อยเลยว่าสิ ข้อยเลยขออนุญาตเพิ่นน่ะ สั่นใหม่เด้อปู่ ลูกค้าขอสั่นใหม่ บาดนี้ข้อยก็เลยไปสั่นปอกๆ วัดอีหยังที่เฮาไปฆ้องใหญ่ๆ แหม วัดฆ้องใหญ่ๆ อยู่อุบลน่ะ ข้อยก็สั่นปอกๆ บาดนี้ตกลงเป็นเลข 18 เนี่ย อันเก่าอีก เป็นเลข 18 บาดนี้มันตก มันบ่ตกสองไม้นะ มันตกไม้เดียว ข้อยก็เลยตัดสินใจเอา ทีแรกก็ 18 กับ 19 บ่ บาดนี้ข้อยสั่นใหม่ก็ได้ 18 บาดนี้นี่ข้อยก็เลย ข้อยก็เลยเอา 18 18 เอา 18 บาดนี้นี่ข้อยว่า สาธุ คันผู้ข้ามีบุญวาสนาได้มาไหว้อีกเด้อปู่เอ้ย ผู้ข้าคันมีบุญวาสนาได้ให้ผู้ข้าได้มานำเพิ่นอีก บาดนี้ก็เลยไปลูบฆ้อง ฆ้องมันลูบบ่ติดก็ให้ตี บาดนี้นี่ข้อยก็เลยไปลูบ ลูบบาดนี้มันพัดดังงงๆ ขึ้นเนาะ ผู้ใดก็ว่า เอ้า อันผู้ใดไปลูบฆ้องคือดังแท้ บาดนี้ โอ้ อันผู้ข้านี่ล่ะลูบ ลูบ โอ้ย ขนคิ้วลุกพี่น้อง บาดนี้ก็เลยลูบ ดังเมืองๆ ขึ้น ก็เลยยกมือ